ಸಂದಿರ್ಕನು ಜೈಶವ ನನ್ನ ಮಂಗಂ ವಿಷಮರಾವ್ ಜಂಗುಬಾಯಿ ಚಾನಲ್ ಖಾನಾಪುರ ಎಮ್ಮೆಲ್ಯೆ ವೆಣ್ಮಾ ಬಜ್ಜು ಸಾಬೂನ್ ಭೇಟಿ ಮಾಡಲಾತ పూర్ణ సాల్ద దివసన సందర్భంగా గోండవాన గోండ్ మహాసభ జాతీయ ఉపాధ్యక్షులు శ్రీడా మార్జు అని నన్న రాజగోండ సేవ సమితి రాష్ట్ర ప్రధాన కార్యదర్శి మంగం విషమరావుగా బేటమాసి నేడు భారతదేశంనగా గోండవాన భూభాగంనగా మనవలిరు గోండ్స్న సంస్కృతి సాంప్రదాయాల రక్షణ కొరకు అదే రిలీజన్ కోడ్ ధర్మ కోడ్ వాయువాల్ సెన్సెస్నగా తప్పకుండా తాను కియానింజరే ఖానాపూర్ ఎమ్మెల్యే సాబును కొరంజన్కి ఇవ్వలాత భారతಕ್ಕೆ నేను మాకు సపరేట్ ధర్మ కోడ్ రిలీజన్ కోడ్ మధ్యకే మరటు మాకు హాలిడేస్ సపరేట్ వంತ అని మాకు బడ్జెట్ గిరే సపరేట్ మనంత డెవలప్మెంట్ గిరే మాకు ఆయువాల అవకాశం మనంత అనే మా అస్తిత్వం ఉనికి చరిత్రగిరే తప్పకుండా మాకు సపరేట్ మనంత అనే గోండి భాష తునిగిరే 8వ షెడ్యూల్ తగ రాజ్యాంగం నాకు చేర్చనింజరే ఎమ్మెల్యే సాబున్గిరి వ్యవలాత భారతಕ್ಕೆ నేను గోండి భాష సంధి భాష తెలుగు కన్నడం మలయాళం ఇవి సంధి భాషకురే గోండి భాಷ ಎನ್ನುವಲ್ಲ ಅವಲಾಂದು ಇದು గోండి భాష ತಲೆ ಇವು ದುಸರೋ ಭಾಷಾಂಗಿ ಪುಡ್ತಾ కాబట్టి నేను నార్త్ ఈస్ట్నగా కాశీ గారో నాగా ఇవి సంతాలి ఈ భాషను రాజ్యాంగం నాకు చేర్చుస్తారు 8వ షెడ్యూల్గా నేను ಊರು ಪ್ರೊಫೆಸರ್ಕು ಐಎಎಸ್ ಆಫೀಸರ್ ಡಗು ಆಫೀಸರ್కు ಮಂತೆ ಭಾರತಕ್ಕೆ నేను ಯೂನಿವರ್ಸಿಟಿ ತಗಿರೆ ఉంది కోర్స్ మనంత నార్నాటే సాడంగా అంత మా ఊరే టీచర్స్ మనంతే ఉద్యోగ అవకాశాలకు ఉపాధి అవకాశాలకు ఆనే మా గోండి భాషకి రక్షణ అంత గుర్తింపు అంత కాబట్టి తేనికిరే దృష్టి సాధించరింజరే వ్యవలాత ఇంకా అనేక విషయాలకు పడుకోలాత